మనిషికి ఏమున్నా లేకపోయినా పర్వాలేదు, కానీ ఆహారం, నిద్ర లేకపోతే మాత్రం బతకడం కష్టం. అందుకే ఆకలి రుచి ఎరుగదు, నిద్ర సుఖం ఎరుగదు అంటారు పెద్దలు. నిజమే మరి. హాయిగా పండుకోవాలని, ఆ నిద్రలో ఎలాంటి పీడకలలు రాకుండా ఉండాలని ఎవరికి మాత్రం తోచదు. కానీ కొన్ని ఆహార పదార్థాలు తింటే మాత్రం పీడకలలు వస్తాయని అంటున్నారు నిపుణులు. మరి అవి ఏంటో? మద్యం. చాలామంది ముందు కొడితే హాయిగా నిద్ర పడుతుంది అనుకుంటారు. కానీ మద్యం వల్ల నిద్ర పట్టదు సరికదా. పట్టినా కూడా పీడకలలు ఖాయమంటున్నారు శాస్త్రవేత్తలు. ఎందుకంటే మనం నిద్రపోయేటప్పుడు REM, ర్యాపిడ్ ఐ మూమెంట్ అనే దశ ఉంటుంది. ఈ దశలోనే మనం కలలను కంటాము. మోతాదు మించిన మద్యం ఈ దశని చెడగొడుతుందట. ఫలితంగా పీడకలలు తప్పమంటున్నారు. ఇంకా చాక్లెట్లు. పండుకునే ముందు హాయిగా ఒక చాక్లెట్ని ఆస్వాదించి పండుకుందామని చాలామంది అనుకుంటారు. కానీ చాక్లెట్లో కెఫీన్ అనే పదార్థం చాలా అధికంగా ఉంటుందని, ఆ కెఫీన్ మన నిద్రని పాడు చేస్తుందని విషయాన్ని మర్చిపోతారు. ఆ మాటకొస్తే చాక్లెట్ మాత్రమే కాదు, కెఫీన్ అధికంగా ఉండే టీ, కాఫీ, కూల్ డ్రింక్ లాంటి పదార్థాలన్నీ కూడా పీడకలలకు దారితీస్తాయి. ఇక మసాలాలు. ఈ రోజుల్లో చాలామంది మంచిగా పార్టీ చేసుకొని ఓ బిర్యానీ పొట్లాన్ని పొట్టన వేసుకొని పనుకుంటారంటారు. బిర్యానీనే కాదు, వేపుళ్ళు, మసాలాలు, బేకరీ పదార్థాలు అలాంటి వాటికి దూరంగా ఉండాలని సూచిస్తున్నారు. ఎందుకంటే మన జీర్ణ వ్యవస్థకి నిద్రకి చాలా దగ్గర సంబంధం ఉంది. కష్టమైన ఆహారాన్ని జీర్ణం చేసుకునేందుకు శరీరం ఇబ్బంది పడుతుంటే మెదడు సుఖంగా ఎలా ఉంటుంది? దాన్ని మానస అధిక పీడకలలు కుంటుంది కదా. ఐస్ క్రీమ్. రోజంతా పడ్డ శ్రమకి ఫలితంగా ఒక కప్పుడు ఐస్ క్రీమ్ని ఆస్వాదిద్దాం అనుకుంటారు. కానీ చల్లగా కనిపించే ఐస్ క్రీమ్ మన బుర్రని వేడెక్కచగలదు. అందుకే కారణాలు లేకపోవు. ఐస్ క్రీమ్ని పాలల్లో తయారు చేస్తారు. వయసు పెరిగే కొద్దీ మనసులో మన పాల పదార్థాలని జీర్ణం చేసుకునే సామర్థ్యం తగ్గుతుంది. పైగా ఐస్ క్రీమ్లో తీపి కూడా చాలా ఎక్కువగా ఉంటుంది. అది మనసులోని మెటబాలిజం అంటే జీవక్రియలు మీద ప్రభావితం చూపుతుంది. ఇక చల్లటి ఐస్ క్రీమ్ని ఒంటికి తగ్గించినట్టుగా వేడిగా మార్చుకునేందుకు కూడా శరీరం ఇబ్బంది పడుతుంది. వీటి అన్నింటి ఫలితం పీడకలలే. అదంది సంగతి. కమ్మటి కలలు కనే నిద్ర పట్టాలంటే మనం పండుకునే ముందు ఏ ఆహారం తీసుకుంటున్నామో కూడా ముఖ్యమే. ఆ ఆహారం కూడా నిద్రపోయేందుకు ఓ 2 గంటల ముందే తినాలని సూచిస్తున్నారు.